깊게 파인 주름만큼이나 가슴 속에 깊은 응어리를 품고 살아가는 이들이 많습니다. 특히나 한 이불 덮고 평생을 살아온 배우자가 동반자가 아닌 왼수처럼 느껴질 때 그 서글픔은 이루 말할 수 없습니다. 젊은 시절 모진 말로 내 가슴에 대못을 박던 모습, 자식들 뒷바라지하느라 내 몸 부서지는 줄도 모르고 살 때 나 몰라라 하던 그 무심함이 가시처럼 돋아나 자꾸만 마음을 찌릅니다. 해 저무는 마당에 앉아 찬바람을 맞으며 내가 전생에 무슨 죄를 지었길래 저 사람을 만나 이 고생인가 싶어 한숨만 푹푹 내쉬게 됩니다. 하지만 부처님께서는 우리가 누군가를 미워하는 마음을 품고 있는 것은 마치 상대방에게 던지려고 뜨겁게 달궈진 숯덩이를 내 손에 꼭 쥐고 있는 것과 같다고 말씀하셨습니다. 상대가 다치기도 전에 내 손바닥이 먼저 타들어가고 진물이 나는 법이지요. 그 사람을 향한 원망이 깊어질수록 내 마음의 텃밭에는 잡초만 무성해지고 정작 내가 가꾸어야 할 평화의 꽃은 시들어버리고 맙니다. 이제는 그 뜨거운 숯덩이를 내려놓아야 할 시간입니다. 우리가 평생을 함께하며 맺어온 이 지독한 인연의 매듭을 풀기 위해서는 먼저 내 마음의 온도를 살펴야 합니다. 아궁이의 불꽃이 너무 세면 밥이 타고 너무 약하면 설 익는 것처럼 사람 사이의 관계도 적당한 거리가 필요합니다. 부처님께서 일러주신 사랑하고 가엾게 여기며 함께 기뻐하고 평등하게 대하는 마음은 결코 거창한 것이 아닙니다. 그저 저 사람이 나와 인연을 맺어준 것만으로도 고맙게 여기고 그가 겪었을 삶의 고단함을 안쓰럽게 바라보는 작은 눈길에서 시작됩니다. 지나간 세월을 돌이켜보면 잘한 일보다 후회되는 일이 더 많고 받은 상처보다 준 상처가 더 아프게 다가올 때가 있습니다. 상대방도 나와 똑같이 늙어가고 병들어가는 가련한 존재임을 깨닫는 순간 꽁꽁 얼어붙었던 미움의 강물이 조금씩 녹기 시작합니다. 함께 나누는 자비의 마음은 상대를 위한 것이 아니라 사실은 지옥 같은 미움 속에서 나 자신을 건져 올리는 가장 귀한 밧줄입니다. 굽은 허리로 밭일을 하다 잠시 허리를 펴고 먼 산을 보듯 이제는 내 마음의 짐을 잠시 내려놓고 고요한 숨을 들이켜 보아야 합니다. 마치 장마철 눅눅해진 방 안에 군부를 지펴 습기를 몰아내듯 차갑게 식어버린 부부의 정 사이에 따뜻한 이해의 불씨를 지펴야 합니다. 늙은 나무가 서로의 가지를 의지해 모진 풍파를 견뎌내듯 우리 인생의 마지막 길목에서 나를 가장 잘 아는 사람은 결국 곁에 있는 저 사람뿐입니다. 너그러운 용서는 상대의 잘못을 덮어주는 것이 아니라 내 마음의 감옥문을 열고 내가 자유로워지는 길입니다. 평생을 같이 산다는 것은 누더기 이불을 함께 덮고 긴 겨울밤을 지새우는 것과 같습니다. 처음에는 비단처럼 고왔던 인연도 세월의 풍파에 헤어지고 구멍이 뚫려 여기저기 덧댄 자국만 가득합니다. 그 덧댄 자국마다 서러운 눈물 자국이 배어 있고 때로는 차가운 외면의 흔적이 남아 있습니다. 아침마다 마주 앉아 숟가락 달그락거리는 소리조차 듣기 싫어 고개를 돌리던 날들이 얼마나 많았을까요? 하지만 부처님께서는 우리가 겪는 모든 고통의 뿌리가 움켜쥐려는 마음에서 나온다고 가르치셨습니다. 내 입맛에 맞는 밥상만 원하고 내 마음을 알아주기만을 바라는 그 간절한 욕심이 도리어 상대방을 밀어내는 날카로운 칼날이 되었던 것입니다. 마당가에 핀 채송화가 제멋대로 피어 있어도 그 자체로 어여쁘듯 곁에 있는 그 사람도 그저 그 모습 그대로 두어야 합니다. 내 기준이라는 잣대로 자꾸만 재고 깎으려더니 서로의 살갗에 피가 맺히고 상처만 깊어지는 법입니다. 늙은 아내의 거친 손마디를 가만히 들여다보십시오. 그 손으로 자식들 도시락 싸고 식구들 뒷바라지하며 한평생을 보냈습니다. 굽은 허리로 마당을 쓰는 늙은 남편의 뒷모습을 보십시오. 그 어깨에 가족이라는 무거운 짐을 지고 평생을 헉헉거리며 달려왔습니다. 가엾게 여기는 마음은 바로 여기서 시작됩니다. 나만 아프고 나만 서러운 줄 알았는데 가만히 보니 저 사람도 나만큼이나 아프고 고단한 길을 걸어왔음을 깨닫는 것입니다.
비가 온 뒤에 땅이 굳어지듯 수십 년 세월 동안 쌓인 오해와 원망도 이해의 햇살 아래서는 조금씩 마르기 마련입니다. 아침 안개가 자욱해도 해가 뜨면 소리 없이 사라지듯이 내 마음속에 따뜻한 등불 하나만 켜면 어두운 미움의 방은 금세 환해집니다. 상대가 변하기를 기다리는 것이 아니라 내가 먼저 그를 가련한 존재로 바라보는 어진 눈길을 갖는 것이 중요합니다. 그것이 바로 부처님이 말씀하신 진정한 사랑의 시작입니다. 콩 한 조각도 나누어 먹던 그 옛날의 순수한 마음으로 돌아가 상대의 허물을 내 허물처럼 덮어주는 너그러움이 필요합니다. 지는 해가 세상을 가장 붉고 아름답게 물들이듯 우리 인생의 황혼도 미움이 아닌 용서의 빛으로 가득 채워야 할 때입니다. 어느덧 머리칼은 서리 맞은 풀처럼 하얗게 새어버리고 고왔던 얼굴에는 세월의 골이 깊게 패였습니다. 평생을 원수처럼 으르렁대며 살아온 그 사람과 이제는 한 방에 앉아있는 것조차 숨이 막힐 때가 있을 것입니다. 하지만 가만히 생각해보면 우리가 미워하는 것은 그 사람 자체가 아니라 내가 만들어 놓은 서운함의 그림자일지도 모릅니다. 부처님께서는 상대가 잘 되는 것을 보고 진심으로 기뻐해주는 맑은 마음이 우리를 괴로움의 늪에서 건져준다고 하셨습니다. 평생 나를 힘들게만 했던 저 사람이 오늘따라 밥 한 그릇을 맛있게 비우는 모습, 볕 좋은 툇마루에 앉아 꾸벅꾸벅 조는 평온한 얼굴을 보며 그래도 살아있어서 다행이다라고 느끼는 그 작은 마음이 바로 성스러운 깨달음의 시작입니다. 장독대 속에서 된장이 익어가듯 우리의 인연도 수십 년의 세월을 견디며 나름의 깊은 맛을 품게 되었습니다. 이제는 상대의 허물을 들추어내어 따지기보다는 그저 산처럼 묵묵하게 지켜보는 마음이 필요합니다. 물이 흐르면 자연히 길이 생기듯 억지로 화해하려고 애쓰지 않아도 내 마음속에 미움의 불꽃을 끄면 평화는 절로 찾아옵니다. 낡은 옷을 수선하듯 서로의 아픔을 기워주며 살아가는 것이 노년의 참된 도리입니다. 젊은 날의 불같은 사랑은 식었을지 몰라도 가을 햇살처럼 은은하게 내리쬐는 가엽게 여기는 마음은 그 어떤 감정보다 따뜻하고 깊습니다. 그 사람이 좋아하는 반찬 하나를 조용히 상 위에 올려두는 것, 거친 숨소리를 내며 잠든 그 위에 얇은 이불 한 자락을 덮어주는 것, 그런 사소한 행동들이 수만 번의 말보다 더 큰 용서와 화해를 가져다 줍니다. 우리는 모두 언젠가는 이 세상이라는 무대에서 내려가야 할 여행자들입니다. 함께 걷는 이 길에서 서로의 어깨를 밀치기보다는 구분 등을 가만히 다독여주며 남은 길을 동행해야 합니다. 평등하게 대하는 마음으로 상대의 허물과 나의 부족함을 한 그릇에 담아 비워내면 비로소 가슴 속에는 말로 다 할 수 없는 고요한 행복이 차오릅니다. 지는 해가 마지막까지 세상을 온화하게 보듬듯 우리도 서로의 모난 구석을 둥글게 깎아주며 평온한 쉼표를 찍어야 합니다. 그것이 바로 부처님이 우리에게 주신 가장 큰 선물입니다. 젊은 날에는 그저 미웠습니다. 가슴 속에 날카로운 돌덩이 하나를 품고 사는 것처럼 마주칠 때마다 가슴이 따끔거리고 숨이 턱 막혔습니다. 내 팔자가 그렇지 하며 체념하면서도 마음 한구석에는 억울함이 파도처럼 밀려들곤 했습니다. 하지만 부처님께서는 우리가 누군가를 미워하는 마음은 결국 나 자신을 태우는 불길과 같다고 하셨습니다. 저 사람이 잘못한 것보다 그 잘못을 놓지 못하고 가슴에 꼭 쥐고 있는 내 마음이 나를 더 아프게 한다는 뜻입니다. 낡은 부엌 아궁이 앞에 앉아 불을 지피다 보면 처음에는 매운 연기에 눈물이 나고 기침이 나지만 불길이 찾아들고 숯불이 되면 그제야 방안이 훈훈해집니다. 우리네 인생의 만남과 맺음도 그렇습니다. 젊을 적엔 서로의 모난 성격 때문에 매운 연기만 피어올랐지만 이제 삶의 저녁대에 접어드니 그 매운 연기는 사라지고 은은한 숯불만 남아야 할 때입니다. 텃밭에 물을 주듯 내 마음의 밭에도 이해의 물기를 내야 합니다. 저 사람도 나와 똑같이 처음 살아보는 인생이라 서툴렀고 부모 노릇 가장 노릇하느라
마음의 여유가 없었을 것입니다. 그저 저 사람도 나처럼 가엾은 한 사람일 뿐이라는 사실을 깊이 받아들이는 것이 참된 지혜의 시작입니다. 마당에 낙엽을 쓸어내듯 가슴에 쌓인 묵은 감정들을 하나씩 쓸어내 보십시오. 미워하는 마음이 사라진 자리에 비로소 평온한 햇살이 깃듭니다. 내가 먼저 마음의 문을 살며시 열면 굳게 닫혔던 상대의 마음도 봄눈 녹듯 조금씩 열리기 마련입니다. 그것은 비굴하게 굽히는 것이 아니라 내 영혼을 자유롭게 하는 가장 용기 있는 선택입니다. 구부러진 길을 따라 한평생 걸어온 동반자에게 건네는 따뜻한 눈길 하나가 수천 번 부처님 말씀을 읽는 것보다 더 귀한 마음 닫기입니다. 세월이 흐를수록 맛이 깊어지는 장마처럼 우리의 만남도 이제는 자극적인 미움보다는 깊고 은은한 존중으로 익어가야 합니다. 바람에 흔들리는 들풀도 서로의 몸을 기대어 비바람을 견디듯 인생의 마지막 고비를 넘고 있는 우리도 서로의 온기에 의지에 남은 길을 걸어야 합니다. 미움의 끈을 놓는 순간 비로소 내가 살 수 있는 길이 열립니다. 한평생 몰아치던 모진 비바람도 해 저무는 저녁 무렵이 되면 찾아들기 마련입니다. 파릇하던 젊은 시절에는 평생을 약속한 사람이 내뱉은 서운한 말 한마디에 밤잠을 설치고 차가운 벽을 보고 누워 남몰래 눈물 짓던 날이 참으로 많았습니다. 그때는 왜 그렇게 그 사람의 말과 몸짓 하나하나가 가슴을 찌르는 날카로운 가시 같았는지 모릅니다. 하지만 이제 머리에 허연 서리가 내려앉고 보니 비로소 깨닫게 됩니다. 그 사람도 사실은 고단한 삶이라는 거친 물결에 휩쓸려 제 몸 하나 가누지 못하고 허우적대던 가련한 사람일 뿐이었다는 사실을 말입니다. 부처님께서는 남의 허물을 찾아내어 나무라기보다 내 마음의 거울에 낀 뿌연 먼지를 먼저 닦으라고 가르치셨습니다. 거울을 깨끗이 닦아내고 찬찬히 들여다보면 그토록 밉게만 보이던 상대의 얼굴에서도 어느덧 나와 꼭 닮은 외로움과 고단함이 비치기 시작합니다. 마치 오래 묵은 김치가 처음에 맵고 아린 맛은 사라지고 깊고 구수한 맛을 내듯이 사람과 사람 사이에 맺어진 끈도 이제는 날선 미움이라는 양념이 사가져서 깊은 정으로 변해야 할 때입니다. 마주 앉아 말없이 밥을 먹는 그 고요한 시간이야말로 사실은 세상에서 가장 큰 마음 닫기의 시간입니다. 투박한 손으로 국그릇을 밀어주는 그 작은 움직임 속에 어쩌면 지난 세월에 못다한 수만 마디의 미안함과 애틋함이 담겨 있을지도 모릅니다. 상대가 편안하기를 바라는 마음은 결코 거창한 것이 아닙니다. 그저 저 사람이 오늘 하루 어디 아픈 데 없이 무사히 지나가기를 바라는 짧은 생각 하나가 바로 부처님이 말씀하신 사랑의 씨앗입니다. 마당 끝에 서 있는 늙은 감나무가 해마다 말없이 단 열매를 맺어주듯이 우리도 서로에게 그저 묵묵하고 든든한 그늘이 되어주어야 합니다. 지나온 날들 속에서 누가 잘했고 누가 잘못했는지를 따져서 무엇하겠습니까? 서산으로 넘어가는 해를 붙잡을 수 없듯이 이미 흘러가 버린 이를 붙잡고 괴로워하는 것은 내 가슴에 스스로 불을 지르는 일과 같습니다. 이제는 그저 지금 이 순간 내 곁에 머물러주는 그 온기를 소중히 여기는 너그러운 마음만 남겨두어야 합니다. 장마가 그친 뒤에 가을 하늘이 더없이 맑고 푸르듯이 원망의 먹구름이 거친 노년의 가슴은 그 어느 때보다 깊고 넓어집니다. 그 넓은 가슴으로 상대의 굽은 등을 가만히 감싸주는 것, 그것이 바로 부처님이 우리에게 일깨워주신 참된 평온으로 가는 길입니다. 비어있는 빈터에 따스한 햇볕이 내리쬐듯 미움이 떠난 자리에는 비로소 향기로운 기쁨이 깃들게 됩니다. 평생을 함께 산 부부의 침묵은 때로 천근 무게처럼 무겁게 느껴지기도 합니다. 젊은 시절엔 말다툼이라도 하며 속을 풀어내기도 했지만 이제는 서로의 마음을 뻔히 안다는 생각에 입을 꾹 닫고 각자의 섬에 갇혀 지내는 이들이 참으로 많습니다. 밥상을 차려내놓고도 눈길 한 번 마주치지 않는 그 차가운 정적 속에는 지난날 겪었던 수많은 서운함과 배신감이 단단한 앙금으로 가라앉아 있습니다. 하지만 부처님께서는
치우침 없는 평온한 마음이야말로 모든 괴로움의 사슬을 끊는 마지막 열쇠라고 가르치셨습니다. 이것은 상대를 무시하거나 외면하는 차가운 외면이 아닙니다. 마치 해가 진 뒤 대지가 뜨거웠던 낮의 열기를 식히며 고요를 찾듯 내 마음 속에 소용돌이치던 원망과 집착의 열기를 스스로 식히는 일입니다. 마당에 놓인 낡은 항아리가 비가 오나 눈이 오나 그 자리를 지키며 세월을 견디듯 상대방을 있는 그대로 인정하고 바라보는 너른 마음이 필요합니다. 저 사람은 원래 저런 사람이지 하고 내 뜻대로 바꾸려는 고집을 내려놓는 순간 비로소 내 가슴을 짓누르던 무거운 바위덩이가 가벼워지기 시작합니다. 우리가 상대를 미워했던 이유는 사실 내 마음대로 되어야 한다는 욕심 때문이었습니다. 내 말에 대답해 주길 바라고 내 고생을 알아주길 바라는 그 간절한 바람이 채워지지 않았을 때 미움이라는 독초가 자라난 것입니다. 이제는 그 기대를 가을바람에 낙엽 날려보내듯 훌훌 털어내야 합니다. 마치 깨끗하게 씻어 햇볕에 말린 사발처럼 내 마음을 비우고 상대방을 바라보아야 합니다. 상대가 나에게 무엇을 해주기를 바라는 마음을 비우고 그저 그가 그곳에 존재한다는 사실 하나만으로도 고마운 인연임을 받아들이는 것입니다. 흙탕물이 가만히 두면 저절로 맑아지듯 요동치던 감정을 가라앉히고 가만히 지켜보면 그 사람의 거친 숨소리마저도 삶을 지탱하려 애쓰는 가련한 소리로 들리게 됩니다. 나와 너라는 경계를 허물고 우리 모두가 늙음과 병들미라는 거대한 강물을 함께 건너고 있는 가엾은 길동무임을 깨닫는 것이 중요합니다. 낡은 창호지 사이로 스며드는 은은한 달빛처럼 서로의 허물을 비추기보다 부드럽게 감싸 안는 평등한 마음이 깃들 때 노년의 방안은 비로소 훈훈한 온기로 채워집니다. 이 세상에 영원한 것은 없으며 우리에게 남겨진 시간 또한 그리 길지 않음을 생각한다면 미워하고 원망하며 보내기엔 지금 이 순간이 너무나도 소중합니다. 굽은 허리를 펴고 창밖의 저녁 노을을 보듯 내 마음의 지평선을 넓혀 상대를 품어 안는 넉넉한 지혜가 우리를 진정한 자유로 이끌어줄 것입니다. 인생의 황혼 무렵에 이르면 누가 더 잘했고 누가 더 못했는지를 가리는 일만큼 덧없는 것도 없습니다. 젊은 시절에는 내가 옳다는 것을 증명하기 위해 밤을 지새워 다투기도 하고 상대방의 잘못을 조목조목 따지며 가슴에 서슬퍼런 칼날을 세우기도 했습니다. 하지만 이제 와 돌이켜보니 그 승패 없는 싸움 끝에 남은 것은 너덜너덜해진 마음과 깊게 팬 주름뿐입니다. 부처님께서는 모든 것을 치우침 없이 평등하게 바라보는 버림의 마음을 일러주셨습니다. 이것은 상대를 내팽개치거나 무관심하게 대하는 것이 아니라 내 마음속에 들어앉아 사사건건 옳고 그름을 따지던 엄격한 판사를 퇴직시키는 일입니다. 마당가에 핀 꽃이 북든 희든 그저 꽃일 뿐이듯 곁에 있는 저 사람도 그저 그만의 삶을 살아온 한 인간일 뿐임을 인정하는 것입니다. 마치 비바람에 깎여나간 바위가 오랜 시간 끝에 둥그러지듯 우리 가슴의 상처도 세월이라는 큰 흐름 속에서 조금씩 무뎌지고 둥그러지기 마련입니다. 굽은 허리를 펴고 산 너머를 바라볼 때 저 산이 비를 맞는다고 슬퍼하지 않고 햇볕을 받는다고 교만하지 않듯이 우리도 상대방의 허물에 일희일비하지 않는 단단한 평온을 길러야 합니다. 평생을 나라는 좁은 울타리에 갇혀 상대를 내 틀에 맞추려 했던 고집을 내려놓는 순간 비로소 내 마음의 지평선은 넓어집니다. 낡은 툇마루에 앉아지는 해를 함께 바라보는 그 고요한 시간 속에서 우리는 비로소 말로 다할 수 없는 깊은 화해를 경험합니다. 그것은 상대가 사과를 해서 이루어지는 것이 아니라 내가 더 이상 미움이라는 무거운 짐을 지고 갈 힘이 없어 스스로 그 짐을 내려놓았을 때 찾아오는 홀가분한 평화입니다. 강물이 밤낮을 가리지 않고 바다로 흘러가듯 우리 인생의 온갖 풍파도 결국은 용서라는 넓은 바다에서 하나로 만납니다. 상대방을 가엽게 여기고 그의 존재 자체를 귀하게 여기는 마음은 사실은 지옥 같은 미움의 불덩이를 안고 살던 나 자신에게 주는 가장 큰 선물입니다.
콩밭에 잡초를 뽑아내듯 마음속의 원망을 하나씩 솎아내다 보면 어느새 그 자리에는 은은한 기쁨의 향기가 피어오릅니다. 이제는 해가 세상을 가장 따스한 황금빛으로 물들이듯 우리도 서로의 모난 구석을 너그러운 이해로 덮어주며 남은 길을 동행해야 합니다. 그것이 바로 부처님이 말씀하신 모든 고통에서 벗어나는 거룩한 길입니다. 굽이굽이 휜 길을 돌아 이제는 인생의 마지막 정거장을 향해 나란히 걷고 있는 두 사람의 뒷모습을 봅니다. 젊은 날의 서슬퍼런 기세는 간데없고 서로의 부축 없이는 계단 하나 오르기도 버거운 처지가 되었습니다. 부처님께서는 우리가 누군가를 향해 품는 가엾게 여기는 마음이야말로 가장 큰 공덕이라고 하셨습니다. 평생 나를 괴롭혔다고 믿었던 배우자의 거친 숨소리와 앙상해진 다리를 보며 저 사람도 참으로 애쓰며 살았구나 하는 마음이 울컥 올라오는 순간이 바로 우리 영혼이 가장 맑게 깨어나는 때입니다. 마당의 늙은 개가 햇살 아래 평온하게 누워있듯 이제는 우리 마음의 전쟁터에도 평화의 휴전이 선포되어야 합니다. 내가 먼저 상대의 거친 손을 가만히 잡아주는 그 짧은 찰나가 수십 년의 원한을 씻어내는 성스러운 세례와 같습니다. 진정한 동반자란 완벽한 사람이 아니라 서로의 부족함을 자기의 너그러움으로 채워주는 사람입니다. 아궁이에 남은 열기가 방바닥을 밤새도록 훈훈하게 데워주듯 우리 인생에 남은 시간도 미움의 불꽃이 아닌 이해의 온기로 채워야 합니다. 상대를 용서하는 것은 그가 잘했기 때문이 아니라 내 마음이 더 이상 미움이라는 지옥에 머물지 않도록 나 자신을 구원하는 길입니다. 장독대 위에 내려앉은 하얀 눈처럼 부처님의 자비로운 가르침이 우리 가슴에 묵은 상처를 소리 없이 덮어줍니다. 이제는 너와 나를 가르던 높은 담장을 허물고 한 울타리 안에서 서로의 안녕을 빌어주는 너른 품을 가져야 합니다. 이제는 해가 세상을 가장 포근하게 안아주듯 우리도 서로의 모난 구석을 보듬으며 남은 길을 아름답게 갈무리해야 합니다. 가을날 논둑에 나란히 서서 황금빛으로 물든 들판을 바라보는 노부부의 뒷모습은 그 자체로 한 폭의 깊은 그림과 같습니다. 평생을 서로 핥히고 핥히어지며 살아온 모진 세월이 무색하게도 지는 햇살 아래 길게 늘어진 두 사람의 그림자는 어느덧 하나로 포개어져 있습니다. 부처님께서는 남의 허물을 보지 말고 오직 내 마음의 평화를 구하라고 하셨습니다. 저 사람이 나에게 준 상처를 일일이 기억하며 가슴에 새기는 것은 마치 썩은 물을 그릇에 담아두고 매일 그 냄새를 맡으며 괴로워하는 것과 다르지 않습니다. 이제는 그 그릇을 깨끗이 비워내고 맑은 샘물로 채워야 할 때입니다. 텃밭에 심은 배추가 서리를 맞으며 속이 꽉 차오르듯 우리네 인생도 고통과 원망의 시간을 견뎌내며 비로소 속 깊은 사람으로 익어갑니다. 곁에 있는 배우자가 내뱉는 투박하고 거친 말들도 가만히 들여다보면 사실은 나 좀 알아달라는 외로운 몸부림이었음을 깨닫게 됩니다. 그 사람의 마음은 캄캄한 밤길과 같아서 서로의 속내를 다 알 길은 없지만 그저 그 길을 함께 걸어줄 등불 하나가 되어주는 것만으로도 충분합니다. 기뻐하는 마음은 상대방의 사소한 즐거움을 내 것처럼 귀하게 여기는 태도에서 나옵니다. 틀니를 빼고 잇몸을 드러내며 웃는 그 얼굴에서 젊은 날에 고왔던 모습을 찾아내고 거친 손마디를 부드러운 눈길로 쓸어내리는 그 순간에 비로소 지독했던 미움의 매듭이 풀리기 시작합니다. 마당 한편에 쌓인 장작더미가 겨울 내내 방안을 따뜻하게 데워주듯이 서로가 쌓아온 수십 년의 시간은 결국 마지막까지 나를 지켜줄 든든한 버팀목이 됩니다. 치우침 없는 평온함은 폭풍우가 지나간 뒤 고요해진 호수와 같습니다. 누군가를 미워하느라 낭비했던 그 뜨거운 에너지를 이제는 나 자신을 아끼고 상대를 보듬는 부드러운 기운으로 바꾸어야 합니다. 인생이라는 큰 농사를 갈무리하며 가장 귀한 수확은 곳간에 쌓인 곡식이 아니라 내 가슴 속에 남겨진 너그러운 미소입니다. 이제는 해가 세상을 원망하지 않고 묵묵히 붉은 빛을 토해내듯 우리도 서로의 허물을 탓하지 않고
온전한 사랑의 빛으로 남은 길을 물들여야 합니다. 그것이 바로 부처님이 일러주신 세상에서 가장 아름다운 마무리입니다. 서산 너머로 해가 완전히 저물고 사방에 고요한 어둠이 내려앉으면 비로소 세상에 시끄러운 소음이 잦아들고 내 마음의 소리가 선명하게 들리기 시작합니다. 평생을 원수라 부르며 미워했던 그 사람과 한 지붕 아래서 보낸 수만 개의 밤이 주마등처럼 스쳐 지나갑니다. 부처님께서는 인생의 마지막 골목에서 마주하는 가장 큰 지혜는 바로 모든 것을 놓아버리는 마음이라고 일러주셨습니다. 이것은 포기가 아니라 내 가슴을 짓누르던 집착과 원망의 보따리를 길가에 가만히 내려놓는 거룩한 쉼입니다. 아궁이의 불꽃이 다 타버리고 남은 은은한 재가 온도를 끝까지 지켜주듯 우리 인생의 끝자락에서 남겨야 할 것은 뜨거운 애증이 아니라 평온한 자비의 그림자입니다. 굽은 손으로 서로의 찻잔을 채워주는 그 짧은 침묵 속에 지난 세월의 모든 풍파가 녹아들어 있습니다. 이제는 누구의 탓도 아닌 그저 인연의 흐름이었음을 깊이 받아들일 때 비로소 가슴 속에는 말로 다 할 수 없는 거룩한 평화가 찾아옵니다. 낡은 대문을 걸어 잠그고 잠자리에 들 준비를 하는 늙은 부부의 모습은 마치 거친 바다를 항해하고 돌아와 잔잔한 폭우의 닻을 내리는 배와 같습니다. 사랑하고 가엾게 여기며 함께 기뻐하고 평등하게 대하는 마음을 한 그릇에 담아 비워내면 내일 아침 눈을 떴을 때 세상은 이전과 전혀 다른 빛으로 다가올 것입니다. 미움이라는 두꺼운 안개가 거친 자리에 도달한 것은 다름 아닌 상대방을 향한 깊은 연민과 나 자신을 향한 진정한 용서입니다. 우리는 모두 빈손으로 왔다 빈손으로 가는 길 위에 나그네일 뿐입니다. 그 짧은 소풍 같은 길에서 가장 가까이 머물렀던 인연에게 고마웠다는 마음의 눈인사를 건네는 것보다 더 귀한 수행은 없습니다. 지는 해가 남긴 붉은 여운이 온 하늘을 포근하게 덮어주듯 우리도 서로의 모난 인생을 너른 이해로 덮어주며 장엄한 마무리를 준비해야 합니다. 그것이 바로 부처님이 우리에게 주신 마지막 가르침이자 우리가 이 세상에 남길 수 있는 가장 향기로운 사랑의 흔적입니다. 미움의 끈을 놓은 자리에는 비로소 천국보다 더 평온한 극락의 고요가 깃듭니다.